వచ్చి ఉంటాయి. కొంతమందికి తరచూ ఇట్లా కాఫ్ ఉండడం, నాగింగ్ కాఫ్ ఉండడం ఇలా ఉంటుంటుంది. అంటే డ్రై కాఫ్ ఉంటుంటుంది, వెట్ కాఫ్ ఉంటుంది. వీటిని ఎట్లా పరిగణించాల్సి ఉంటుంది? సో కాఫ్ మనం ఫస్ట్ ఏంటంటే సీజన్లో వస్తుందా, ఒకవేళ వస్తుంటే పేషెంట్స్ అబ్జర్వ్ చేసుకొని ఏ సీజన్లో ఎక్కువ ఉంటుంది, లేదు అంటే ఏమైనా సమ్ రూమ్స్లో ఉన్నప్పుడు, కొంతమందికి డస్టీ ఎన్విరాన్మెంట్లో ఉన్నప్పుడు, లేకపోతే పొల్యూషన్లోకి వెళ్ళినప్పుడు కాఫ్ అట్లా వచ్చే ఛాన్సెస్ ఉంటుంది. లేకపోతే పోలన్ ఏమన్నా పడనప్పుడు, అటు దుమ్ము ధూళి అట్లా. కొంతమందికి ఏంటంటే వంట చేసేటప్పుడు స్ట్రాంగ్ స్మెల్స్ పడవు, కొంతమందికి పర్ఫ్యూమ్ పడదు. అట్లా యూ హ్యావ్ టు అబ్జర్వ్ ఎక్కడ మనకి ఎక్కడ ఎక్కువ వస్తుంది కాఫ్ అనేది చూసుకుంటాము. తర్వాత ఏంటంటే అది ఏ పొజిషన్లో ఎక్కువ ఉంటుందో కూడా ఒకసారి గమనించుకుంటూ ఉంటే మనకి దాన్ని బట్టి ఎక్కువ అసెస్ చేయడానికి ఉంటుంది. లయింగ్ పొజిషన్లో ఎక్కువ ఉంటుందా, కూర్చున్నప్పుడు ఎక్కువ ఉంటుందా, ఆఫ్టర్